బ్యాక్ టు మై ఛానల్. ఈ రోజు అయితే మనం పంబన్ బ్రిడ్జ్కి అయితే వెళ్ళబోతున్నాము. ట్రైన్ వచ్చి ఇంకా ఒక 1 అవర్లో అయితే స్టార్ట్ అవబోతుంది. మనమైతే స్టార్ట్ అయిపోతున్నాం. ఇక్కడ నుంచి ఒక 10 to 15 మినిట్స్ అయితే స్టార్ట్ అవుతున్నాము. ఎందుకంటే ఇక్కడ నుంచి మాకు రైల్వే స్టేషన్ అనేది చాలా దగ్గర, పక్కనే ఒక 600 మీటర్స్ అనమాట రైల్వే స్టేషన్. సో అక్కడికి వెళ్ళి మేము టికెట్స్ అయితే తీసుకోవాల్సిన అవసరం లేదు. ఆల్రెడీ ఈరోజు మార్నింగే టికెట్స్ అనేది రిజర్వేషన్ చేసేసినాం. ఈచ్ టికెట్ వచ్చి 45 రూపీస్. సో టికెట్ అయితే రిజర్వేషన్ చేసినాం. డైరెక్ట్గా వెళ్ళి మేము ట్రైన్ ఎక్కడమే. సో ఇక్కడ స్టార్ట్ అవుతుంది, రామేశ్వరం రైల్వే స్టేషన్ దగ్గర స్టార్ట్ అవుతుంది ట్రైన్. నెక్స్ట్ పంబన్ స్టేషన్ వెళ్తుంది. తర్వాత పంబన్ బ్రిడ్జ్ మీద నుంచి మండపం అయితే వెళ్తుంది. ఎప్పుడైతే పంబన్ రైల్వే స్టేషన్ దగ్గర నుంచి స్టార్ట్ అవుతుందో అక్కడ స్టార్ట్ అయిన ఒక 100 మీటర్స్ దగ్గర నుంచి మాత్రం అయితే మన పంబన్ బ్రిడ్జ్ వ్యూ పాయింట్ అనేది మనకి కనిపిస్తూ ఉంటుంది అనమాట. ఇంకా సో అక్కడ నుంచి నేను వ్లాగ్ చేయడం స్టార్ట్ చేస్తాను. వన్స్ వ్యూ పాయింట్ స్టార్ట్ అవ్వాలి, లేదంటే రైల్వే స్టేషన్ దగ్గర నుంచి నేను వ్లాగ్ చేయడం స్టార్ట్ చేస్తాను. అలాగే మనం అయితే ఇప్పుడు రామేశ్వరం రైల్వే స్టేషన్కి అయితే వచ్చేసినాం. ఇక్కడ నుంచి ఇంకా 10 to 15 మినిట్స్లో ట్రైన్ అయితే ఉందంట. సో ఆ ట్రైన్ని మనం కనుక ఎక్కితే అది పంబన్ రైల్వే స్టేషన్కి అయితే తీసుకెళ్తుంది. ఇదిగోండి, నార్మల్ టికెట్స్ తీసుకోవాలంటే టికెట్ కౌంటర్ ఇక్కడ. ఈచ్ టికెట్ వచ్చి 20 రూపీస్. కాకపోతే మేము ముందరగానే రిజర్వేషన్ చేసుకున్నాం కాబట్టి మాకు 45 రూపీస్ పడింది. సో జనాలు అయితే బాగానే ఉన్నారు. నిన్నైతే ఫుల్గా ఉన్నారు జనాలు. ఈరోజు అయితే కొంచెం తక్కువగానే ఉన్నారు. చూడాలి. మేమైతే జస్ట్ ఇప్పుడే వచ్చేసాం స్టేషన్లోకి. అదిగోండి స్టేషన్. ఇక్కడే అయితే ట్రైన్ అయితే లాస్ట్ స్టాప్ అయితే ఇక్కడే ఇండియాకి. బోర్డర్ మొత్తంలో లాస్ట్ ట్రైన్ ఇక్కడే స్టాప్ అయిపోద్ది. ఇక ఈ తర్వాత మళ్ళీ ఇక్కడ నుంచి మళ్ళీ రిటర్న్ వెళ్ళాలి అని చెప్పానంటే ఓన్లీ 2 ట్రైన్సే ఉన్నాయి. ట్రాక్స్ అయితే ఒక 4 or 5 ఉన్నాయి, కానీ 2 ట్రైన్స్ మాత్రమే రన్ అవుతాయి డైలీ. ఇప్పుడైతే మనం ఇండియాలోనే ద మోస్ట్ డేంజరస్ ట్రైన్ రైడ్ అయితే వెళ్ళబోతున్నాము. సో ఆ రైడ్ అయితే మనం చేయట్లేదే, డ్రైవర్ చేస్తూ ఉంటాడు. మన వెనకమాల బోగీలో కూర్చొని ఉంటాం. సో బ్రిడ్జ్కి, పంబన్ బ్రిడ్జ్కి నెక్స్ట్ సీ లెవెల్కి వచ్చేపాటికి ఓన్లీ 6 feet హైట్ మాత్రమే ఉంటుంది. మనం 6 feet హైట్ పైన వెళ్ళబోతున్నాం. ఇప్పుడు ఒక 10 to 15 మినిట్స్లో అయితే రామేశ్వరం దగ్గర నుంచి అయితే ట్రైన్ స్టార్ట్ అవుతుంది. వన్స్ ట్రైన్ స్టార్ట్ అయిన తర్వాత ఇక్కడ నుంచి పంబన్ వెళ్ళడానికి ఆల్మోస్ట్ 10 to 15 మినిట్స్ పట్టింది. అక్కడ నుంచి నెక్స్ట్ బ్రిడ్జ్ ఎంట్రన్స్ దగ్గర నుంచి ట్రైన్ అయితే టోటల్ స్లోగా ఓన్లీ 10 km/h స్పీడ్లో వెళ్తూ ఉంటుంది. సో నేను బాను అయితే స్టేషన్లోకి వచ్చి అయితే రెడీగా ఉన్నాము. ట్రైన్ అయితే స్టార్ట్ అయిపోయింది. మేమైతే ట్రైన్ ఎక్కాము. ట్రైన్ మిస్ అయిపోయింది అనుకున్నాము. పరిగెత్తుకుంటూ చెక్కాల్సి వచ్చింది. మొత్తానికైతే ట్రైన్ అయితే ఎక్కేసాం. ఫుల్ స్పీడ్లో అయితే తోస్తున్నాడు గట్టిగా. బ్రిడ్జ్ మీద మరి ఎట్లా ఉంటుందో తెలియదు. వన్స్ బ్రిడ్జ్ మీదకి వెళ్ళిన తర్వాత చూడాలి ఎంత స్పీడ్లో తీసుకెళ్తాడని చెప్పని. సో మస్తు వ్యూ అయితే చాలా బాగుంది. చూపిస్తాను మీకు కూడా, చూడండి. ఎయిర్ ప్రెషర్ ఇక్కడ చాలా ఎక్కువ ఉంది, కొడుతుంది అందుకని. చాలా అంటే చాలా హెవీగా కొడుతున్నాడు ట్రైన్ అయితే. ఇప్పుడే కొంచెం స్లో అయింది. సో మాతో పాటు ఇంకో అంకుల్ వాళ్ళు కలిశారు. మేము హైదరాబాద్ నుంచి వచ్చారంట వాళ్ళు. సో జస్ట్ ఇప్పుడే మాట్లాడినాం అంకుల్ వాళ్ళతో. సో అంకుల్ కూడా అవతల విండో నుంచొని వీడియో తీస్తున్నాడు. ఆయాసం వచ్చేస్తుంది. పరిగెత్తి వచ్చి ట్రైన్ ఎక్కాము చాలా రోజుల తర్వాత. బాబు ట్రైన్ అయితే మస్తు కొట్టేస్తున్నాడు. ఆల్మోస్ట్ 80-90 స్పీడ్లో కొడుతున్నాడు. గుడ్డు మామూలు సౌండ్ రావట్లేదు, ఊపేస్తుంది. ఇంకా ఇక్కడ నుంచి పంబన్ ఒక 5 kilometers. ఆ తర్వాత నెక్స్ట్ పంబన్ బ్రిడ్జ్ మీద నుంచి మనం ట్రావెల్ చేస్తూ మండపం వెళ్తాం. మండపం దగ్గర అయితే ట్రైన్ అక్కడ మనం దిగేసేయాలి. మనం అక్కడ దాకా ట్రైన్ టికెట్ బుక్ చేసినాం. సో అక్కడ దిగేసిన తర్వాత అక్కడ నుంచి మళ్ళీ ఆటో కానీ బస్ కానీ పట్టుకోవాలి. సో మొత్తం శాండ్ వ్యూ. అయితే సూపర్ ఉంది. ట్రైన్ అయితే గట్టిగానే లాగేస్తున్నాడు ఫుల్ ఫ్లెజ్డ్గా. వ్యూ చూస్తుంటే చాలా బాగుంది. ఫుటేజ్లో కన్నా నార్మల్గా ఇంకా సూపర్ ఉంది.
మీకు క్లియర్గా చూపిస్తాను. కుదిపేస్తున్నాడు, ఒక కుదుపుతున్నాడు అటు ఇటు. మనమైతే ఇప్పుడు పంబన్ దగ్గరికి వచ్చేసినాము. సో ఇక్కడ నుంచి ఎగ్జాక్ట్లీ ఒక 500 మీటర్స్ బ్రిడ్జ్ అనేది స్టార్ట్ అవబోతుంది. చూడండి, మీకు వ్యూ కనిపిస్తూ ఉంది అక్కడ. సో అక్కడ నుంచి బ్రిడ్జ్ అనేది స్టార్ట్ అవబోతుంది. సో ఇంకా 5 to 10 minutes మ్యాక్సిమం. మనం అయితే 2 kilometers ఉన్న బ్రిడ్జ్ మీద అయితే ట్రావెల్ చేస్తున్నాం. ద మోస్ట్ అడ్వెంచరస్ రైడ్ ఇన్ ఇండియా. మోస్ట్ అడ్వెంచరస్ రైడ్ ఇన్ ఇండియా. గద్దలు నేనైతే నా డ్రోన్కి బొక్క పెట్టబోయినాయి. డ్రోన్ ఆల్రెడీ పోయింది అనుకున్నా. ఇంకా ఇప్పుడు వీడియో కెమెరా గోప్రో కూడా పెడతాయి, లాగు గోప్రో కూడా పెడతాయి, అంతే పెట్టు. బయట డ్రోన్కి సంతాప్ సర్వ్ చేసేవాళ్ళం ఈరోజు డ్రోన్ పోయి ఉంటే. ట్రైన్ అయితే ఇప్పుడే స్టార్ట్ అయిపోయింది. మనమైతే బ్రిడ్జ్ మీదకి అయితే వెళ్ళిపోతున్నాము. ఇంకా 1 minute అయితే మనం బ్రిడ్జ్ మీద ఉంటాము. జారిద్దేమని భయం వేస్తుందిరా. పట్టాలు క్లీన్ చేయబోయే బ్రిడ్జ్ మీదకి వెళ్తున్నాగా. జారిపోద్దేమో అనుకుంటున్నా. గట్టిగా వేయాలి. సో ఒక 2 minutes అయితే రైడ్ అయితే ఫుల్ ఫ్లెడ్జెడ్గా స్టార్ట్ అవుతుంది. ఇంకా మనమైతే ఆల్మోస్ట్ బ్రిడ్జ్ దగ్గరికి అయితే వచ్చేసాము. ఇంకో ఎగ్జాక్ట్ ఒక 200 meters మాత్రమే బ్రిడ్జ్కి దూరంగా ఉన్నాము. పైన ఫ్లైఓవర్ మొన్న మనం వస్తూ గుంటూరు నుంచి మనం ఇటు వస్తూ రామేశ్వరం పైన పంబన్ ఫ్లైఓవర్ నుంచి మనం రామేశ్వరంకి అనేది వెళ్ళాము. కింద రైల్వే బ్రిడ్జ్. అవును, చూస్తారు మరి. మన పిచ్చిగా ఆడుతూ ఉంటే వాళ్ళు పిచ్చోళ్ళనే చూస్తారు. మొత్తానికి అయితే బ్రిడ్జ్ అయితే స్టార్ట్ అయిపోతుంది. ఏం చేద్దాం? అరే బాను, ఇక్కడ దిగేసి లోపల నుంచి నడుచుకుంటారా పోరా. ఈత కొట్టుకుంటారా లోపల నుంచి? అదే భయ, ఫస్ట్ నేను వస్తాను లోపలికి. లోతు ఎంత ఉందో చెప్పు, దాన్ని బట్టి నడుచుకుంటాం, పక్కుంటూ దేక్కుంటాం. అరే ఏమ్మా గద్దలరా బాబు. నిన్న జస్ట్ మిస్, డ్రోన్ గాల్లోకి ఎగిరిపోయేది. ఒక చిన్న లిప్ కిస్ గద్ద ఏమమ్మను. పంబన్ బ్రిడ్జ్ ఎంట్రన్స్. అదిగో బాను పోర్ట్ ఏరియా. అదిగో మొత్తం ఫిషింగ్ బోట్స్. స్టార్ట్ అవుతుంది భయ్యా. బ్రిడ్జ్ స్టార్ట్ అయిపోయింది. ఇదిగో పడవలో వస్తున్నాం ఇప్పుడు మనం. వ్యూ వామ్మో. సైడ్ పెట్టు క్యామ్ సైడ్ పెట్టు. అక్కడ పాట. ఓహో, మామూలుగా లేదు బాబ్జీ. కూర్చున్నావా? బ్రిడ్జ్ మీద నుంచి అందరూ టాటా చెప్తున్నారు.
టాటాలు చెప్పండి సార్ మీరు కూడా. సూపర్ సూపర్ అంటే సూపర్ ఉంది వ్యూ. టాటా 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 థ్యాంక్స్ బై. దా కూర్చోదా. నువ్వు పట్టుకొని కూర్చో అంతే. కొంచెం పక్క జరు కొంచెం. మానవ అయితే ప్రశాంతంగా కూర్చున్నాడు కింద. నన్ను అయితే రానివ్వట్లేదు అటు. ఇదిగోండి ఇప్పుడు చూపిస్తా వ్యూ. నిన్న మనం ఆగింది ఆ పైన, ఆ బ్రిడ్జ్ పైన ఆగింది మనం. వాటర్ ఫ్లో కూడా అయితే చాలా బాగుంది. ఎక్సలెంట్. విండ్ ప్రెషరా కొడుతుందిరా లోపలికి గట్టిగా. గోపురం అయితే చాలా గట్టిగా పట్టుకోవాల్సి వస్తుంది. ట్రైపాడ్ స్టాండ్. సో మనం ఇక్కడ బోట్ వచ్చినప్పుడు, పెద్ద షిప్స్ వచ్చినప్పుడు ఒకటి మధ్యలో బ్రిడ్జ్ పైకి లిఫ్ట్ చేస్తారు కదా, లేచింది కదా, అక్కడికైతే దగ్గరికి వచ్చేసినాం. సో ఇదే ఆ బ్రిడ్జ్. అటు నుంచి బోట్స్ ఏమన్నా వస్తే ఇక్కడ ఆ బ్రిడ్జ్ని వి షేప్లో పైకి లేపుతారు. సో కింద నుంచి అయితే బోట్ అయితే వెళ్ళిపోతుంది, పెద్ద బోట్స్. ఫ్లోటింగ్ చూడండి ఒకసారి, ఫ్లోటింగ్ ఎంత హెవీగా ఉందో ఫ్లోటింగ్. సో ఇదే ఆ బ్రిడ్జ్ దగ్గరికి అయితే వచ్చాము. ఫ్లోటింగ్ చూడండి ఒకసారి, వాటర్ ఫ్లోటింగ్. Drinking coffee, taking a shower with you, brushing teeth and getting ready for the day, kissing, hugging, saying see you later, dreaming of the moment we will meet again. Each day and night seems twice as long without you by my side, and each morning I find myself alone. I think of us and feel that I want to spend these moments with mornings, evenings, shaped by different feelings. When I drink my coffee, you're about to go to sleep, and doesn't matter how far we may be. I always keep in mind that someday you'll be here with me, 'cause each day and night seems twice as long without you by my side, and each morning I find myself alone. I think of us and feel that I want to spend these. ఇటు పక్కన ఉన్న బ్రిడ్జ్ అయితే పాత బ్రిడ్జ్. ఇప్పుడు దాకా మనం చూసింది, మనం ట్రావెల్ చేసింది పాత బ్రిడ్జ్ కదా. అవతల పక్కన ఇంకో కొత్త బ్రిడ్జ్ అయితే కన్స్ట్రక్షన్ జరుగుతుంది. నెక్స్ట్ 2 years అయితే కన్స్ట్రక్షన్ అయితే అయిపోద్ది అని చెప్పని అంటున్నారు. సో అదేండి రెన్యువేషన్ వర్క్ చేస్తున్నారు. పంబన్ బ్రిడ్జ్ కూడా తుప్పు పట్టిన దానికి తుప్పు క్లీన్ చేస్తున్నారు. మొత్తము రెన్యువేషన్ వర్క్ అయితే జరుగుతుంది. వాటర్ ఫ్లో అయితే చూడండి, 7 ఫీట్కి కొడుతుంది వాటర్.
వాయిస్ వస్తుందో రావట్లేదు నేనైతే చెప్పలేను. మ్యాక్సిమం రికార్డ్ అవుతుందని అనుకుంటున్నా వాయిస్. రామేశ్వరం వస్తే మాత్రం ధనుష్కోటి అండ్ ఈ పంబన్ ట్రైన్ ట్రిప్ మాత్రం ఎవరు మిస్ చేయకండి. ఆసమ్ లెవెల్ ఎక్స్పీరియన్స్. అడ్వెంచరస్ ట్రిప్ మిస్ చేయకూడని ట్రిప్లో ఇది ఒకటి. అంతే వాటర్ లెవెల్ ఎగ్జాక్ట్లీ 3 feet. ఇంకొంచెం పైకి వస్తే ట్రైన్కి తగిలిద్ది. ట్రైన్ పత్తా స్టార్ట్ అవుతుంది. అదే ఆల్మోస్ట్ 1 kilometer అయితే వచ్చాము. ఎగ్జాక్ట్ బ్రిడ్జ్ సెంటర్లోకి అయితే వచ్చేసాము. ఇంకా 1 kilometer మాత్రమే ఉంది. వ్యూ అయితే నెక్స్ట్ లెవెల్ వ్యూ. అటువైపు చూద్దాం ఒకసారి. ఎక్స్క్యూజ్ మీ, 1 minute. ఇదిగోండి కన్స్ట్రక్షన్ జరుగుతుంది ఇటు పక్కన బ్రిడ్జ్ మొత్తం. ఇది కొత్త బ్రిడ్జ్ కన్స్ట్రక్షన్ది. ఆల్మోస్ట్ మనం హాఫ్ డిస్టెన్స్ అయితే కవర్ చేసాం. ఎంత కిందకు ఉందో బ్రిడ్జ్. ఇంకో 1 yearలో ఆ బ్రిడ్జ్ అయితే కంప్లీట్ అయిపోద్ది అని చెప్పని అంటున్నారు. 1 or 2 years మ్యాక్సిమమ్. కూర్చున్నావా? పట్టుకో. ఫైనల్లీ నేనైతే కూర్చున్నాను. పక్కకు వచ్చి కూర్చున్నావంటారా నేను ఇవ్వట్లేదని. వ్యూ అయితే నెక్స్ట్ లెవెల్. అటు పక్కన బీచ్, ఇటు పక్కన బీచ్, మధ్యలో ఒక బ్రిడ్జ్, సముద్రం, మధ్యలో ఒక ట్రైన్ ట్రాక్. కింద చూస్తుంటే కళ్ళు తిరిగేస్తున్నాయి. అమ్మో అమ్మో. ఓ పక్క గుంజుతున్నట్టుంది. చుక్కలు కనిపిస్తున్నాయి. ఏదో కూర్చున్నాలే కానీ భయపడుతుంది బాబుజీ. అక్కడైతే కూర్చున్నాను కానీ నాకైతే మస్తు భయం వేసింది. కింద చూస్తుంటే ఏమో ఊబిలాగా తిరుగుతుంది వాటర్ మొత్తం. చూడండి చూపిస్తాను. కరెక్ట్గా ఎగ్జాక్ట్ ఆ బ్రిడ్జ్ కార్నర్లో చూడండి ఊబి తిరుగుతున్నట్టు తిరుగుతున్నాయి మొత్తం వాటర్. మరి టార్చర్.
ఫుల్ sera.com అనమాట. లేరా మన పక్కన అయిపోవచ్చింది. మనమైతే ఆల్మోస్ట్ ఇప్పుడైతే వచ్చేసాము. ల్యాండ్ మీదకి అయితే వచ్చేస్తున్నాము. ఇంకా 2 minutesలో మనం అయితే ల్యాండ్ మీదకి వెళ్ళిపోతాము. రాళ్ళు చూడండి ఎట్లా పెట్టారో. అంతే, ఇంకా ఎగ్జాక్ట్లీ 2 minutes. రాళ్ళు అక్కడ ఎట్లా పెట్టారో. ఓకే, రాళ్ళు బయట పెట్టారు. కాదు, ఇంకా ఉంది. ఇది మధ్యలో ఏదో అదే, ఇంకా ఒక హాఫ్ కిలోమీటర్ పైన ఉంది. సముద్రం అయితే ఎండ్ అయిపోతుందా? ఇంకా ఉందిగా? ఉంది ఇంకా ఉంది, ముందరకు ఉంది. ఇంకా అంటే వీళ్ళు కనెక్షన్ లో పెట్టుకున్నారు ఇదంతా. లారీ కూడా వచ్చింది లోపలికి. వీళ్ళు రావడానికి ఇదే ఈ లోడ్ తెచ్చుకోవడానికి ఏమైనా తెచ్చుకున్నట్టున్నారు, పెట్టినట్టున్నారు ఇట్లా మధ్యలో. ప్లాట్ఫామ్ చూడు ఎంత ఉందో. ప్లాట్ఫామ్ చూడు ఎంత ఉంది ఒక్కోటి. అదే 2 trains అనుకుంటా, డబుల్ ప్లాట్ఫామ్ అనుకుంటా. వచ్చేసాం రా, ఎండ్ అయిపోయింది. మండపం కాడికి వచ్చేసాం. ఇటు సైడ్ వ్యూ అయితే చూడండి. పంబన్ బ్రిడ్జ్ అయితే ఆల్మోస్ట్ ఎండ్. ఇంకా మొత్తం సముద్రమే, ఏమీ లేదు. ల్యాండ్ అనేది ఎక్కడా కనిపించలేదు. కానీ ఒక్కసారైనా రైడ్ చేయాలి ఇది. నాకైతే సుస్తు కారిపోయినాయి, కాళ్ళు చేతులు వణికిపోయినాయి ఇందాక అక్కడికి వచ్చినప్పుడు. ఒక పక్కకి అట్లా ముందరికి వెనక్కి ట్రైన్ అయితే గుంజేస్తుంది. డిజాస్టర్. అది పొగ వస్తుంది కదా, ఇది ఎలక్ట్రిఫైడ్ ఇంజన్స్ కాదు, ఓన్లీ డీజిల్ ఇంజన్స్ ఇవి. ట్రైన్ అయితే స్పీడ్ లాగేస్తున్నాడు. ఇంకా రైల్వే ట్రాక్ పక్కనే సముద్రం. ఇక్కడతో మ్యాక్సిమం ఇంకా డైవర్షన్ అయితే తిరుగుతుంది ట్రైన్. ఇక్కడతో ఎండ్ అని అనుకుంటా మ్యాక్సిమం. ఇంకా ఎక్స్క్యూజ్ మీ. ఇప్పుడు మనం నెక్స్ట్ ఆపోజిట్ సైడ్ అయితే వచ్చాము. ఇటువైపు అయితే విండ్ కరెంట్ చాలా ఎక్కువ ఉన్నాయి. వ్యూ చూడండి ఒకసారి. అట్లా చాలా బాగుంది, సూపర్. సైడ్గా స్పీడ్ అయితే లాగేస్తున్నాడు ట్రైన్. ఇక్కడ నుంచి మండపం ఇంకా 10 kilometers ఉంది. సో ఇంకా మండపం దగ్గరికి వెళ్ళి అక్కడ నుంచి మనం మళ్ళీ రామేశ్వరం వెళ్ళాలి. రామేశ్వరం వెళ్ళి అక్కడ నుంచి మళ్ళీ మనం రిటర్న్ ఈరోజు ఈవినింగ్ 4:35 కల్లా అయితే మనం ఇక్కడ నుంచి రామేశ్వరం నుంచి అయితే స్టార్ట్ అయిపోతున్నాం గుంటూరుకి.
చూడండి స్పీడ్ మంచి స్పీడ్లో లాగేస్తున్నాడు ట్రైన్